바다동물은 매우 다채로운 생물군을 지니고 있습니다. 대부분의 바다동물은 수중 생활을 하며 물속에서만 살아갑니다. 바다동물에는 갑각류, 어류, 조개류, 해파리, 해양 포유류 등이 포함됩니다. 바다동물은 지구상에 약 23만 종에 달하는 생물종 중 15만 종가량을 차지하고 있습니다. 이러한 바다동물들은 생태계의 핵심 역할을 하며 우리에게도 다양한 이점을 제공해줍니다. 또한 바다동물들은 건강한 해양 생태계를 유지하는 데 중요한 부분을 차지하고 있습니다. 따라서 우리는 이들을 보호하고 지속가능한 해양 환경을 유지하는 데 관심을 기울여야 합니다. 각종 대기업과 기관, 그리고 우리 한 사람이 그들의 존재에 대한 책임을 다해야 합니다. 함께하는 작은 노력들이 해양 생태계와 바다동물을 지킬 수 있는 열쇠가 될 것입니다.